Τὸ τέταρτον κεφάλαιον. Ἡ πρώτη σκηνή. Πρόσωπα. Γρηγόριος, Εὐγενία, Σωσιάς. Ὁ Γρηγόριος ἐστιν ἐν τῇ οἰκίᾳ. Καὶ ἡ Εὐγενία ἐστιν ἐν τῇ οἰκίᾳ. Γρηγόριος λέγει· ἆρά ἐστιν οἶνος. Ἡ δὲ Εὐγενία λέγει· Οἶνος; Ἐν τῇ οἰνόνι ἐστιν οἶνος. Ὁ δὲ Γρηγόριος ἔρχεται εἰς τὸν οἶνονα. Ἆρά ἐστιν οἶνος ἐν τῇ οἰνόνι; Ναί, ἐστιν, καὶ πολύς. Ὁ Γρηγόριος βλέπει, μᾶλλον καὶ ὁρᾷ, ἀμφορέας. Πότερον πολλοὶ ἢ ὀλίγοι ἀμφορεῖς εἰσιν; Πολλοὶ εἰσιν. Ἐν τοῖς ἀμφορεῦσιν ἐστιν οἶνος. Πόσοι ἀμφορεῖς εἰσιν; Ὁ Γρηγόριος ἀριθμεί τοὺς ἀμφορεὰς ἑαυτοῦ. Ἕς, δύο, τρεῖς, τέταρα, πέντε, ἕξ, ἑπτά, ὀκτώ, 9, 10, 11. Μόνον 11. Ὁ ἀριθμὸς τῶν ἀμφορέων οὐκ ἔστιν 12, ἀλλὰ 11. 11 πάρεισιν, ἕς ἄπαισθιν. Ποῦ; Ὁ Γρηγόριος ὀργίζεται καὶ καλεῖ τὴν ἑαυτοῦ γυναῖκα. Εὐγενία, ἔλθε! Ἡ δὲ Εὐγενία ἔρχεται εἰς τὸν οἶνονα. Ὁ δέ· Πόσοι ἀμφορεῖς οἴνου εἰσιν; Ἡ δὲ λέγει· Ἆρά οὐ 12; Καὶ ἀριθμεί αὐτούς. Ἕς, δύο, τρεῖς, τέταρα, πέντε, ἕξ, ἑπτά, ὀκτώ, 9, 10, 11. Λέγει ἡ Εὐγενία· Κάλε τοὺς δούλους. Ὁ δὲ Γρηγόριος καλεῖ τοὺς ἑαυτοῦ δούλους. Δοῦλοι, ἔλθετε! Ὁ μὲν Σωσίας ἔρχεται, ὁ δὲ Τροχίλος οὔ. Νῦν ἕς τῶν δούλων πάρεστιν, οἱ δὲ ἄλλοι ἄπεισιν. Ὁ δὲ Γρηγόριος ὁρᾷ τὸν μὲν ἑαυτοῦ δοῦλον Σωσίαν, τὸν δὲ δοῦλον Τροχίλον οὐκ ὁρᾷ. Ὁ μὲν Σωσίας πάρεστιν, ὁ δὲ Τροχίλος ἄπεστιν. Ὁ Γρηγόριος καὶ ἡ Εὐγενία καὶ ὁ Σωσίας πάρεσιν. Σωσίας· Ἰδοὺ ὁ δοῦλός σου ἐν τάδε ἐστιν. Γρηγόριος· Τί; Ἕς μόνος δοῦλος πάρεστιν; Ποῦ εἰσιν οἱ ἄλλοι; Ποῦ ἐστιν Τροχίλος; Κάλε Τροχίλον. Ὁ δὲ Σωσίας καλεῖ Τροχίλον. Τροχίλε, ἔλθε. Οὐδὲ Τροχίλος ἀκούει τοῦ Σωσίου, οὐδὲ ἔρχεται. Ὁ Σωσίας πάλιν καλεῖ αὐτόν. Ἔλθε, ӄ Τροχίλε. Ὁ Τροχίλος ἔρχεται, καὶ νῦν δύο δοῦλοι πάρεσιν. Ἡ δευτέρα σκηνή. Πρόσωπα. Γρηγόριος, Εὐγενία, Σωσίας, Τροχίλος. Τροχίλος, ὃς τὸν δεσπότην οὐκ ὁρᾷ, ἐρωτεῖ τὸν Σωσίαν· Τί ἐστιν ὁ Σωσία; Σωσίας λέγει· Σστ, ὁ κύριος πάρ᾽ ἐστιν. Ἀσπάζδου αὐτόν. Ὁ δετροχείλος ὁ δοῦλος ἀσπάζεται τὸν δεσπότην· Χαῖρε, ὦ κύριε. Ὁ δὲ κύριος αὐτὸν ἀσπάζεται· Χαῖρε καὶ σύ, δοῦλε. Τροχείλος λέγει· Τί ἐστιν, ὦ δέσποτα; Γρηγόριος λέγει· Σστ, σιγὰ, δοῦλε, σιγὰ καὶ ἄκουσον. Ὁ μὲν δοῦλος σιγαῖ. Ὁ δὲ δεσπότης λέγει· Ἐν τῇ οἰνονί μού εἰσιν μόνον 11 ἀμφορὰς οἴνου. Ποῦ ἐστιν ὁ ἄλλος; Ὁ μὲν δοῦλος σιγαῖ, οὐδὲ ἀποκρίνεται. Ἡ δὲ Εὐγενία λέγει· Ἀποκρίνου, Τροχείλε, ὁ κύριος ἐρωταῖ σε. Ὁ Τροχείλος ἀποκρίνεται· Ὁ οἶνός σου οὐκ ἐν τάρα ἐστιν, οὐκ οἶδα ἐγώ. Ἐρώτα Σωσίαν. Ὁ μὲν Γρηγόριος νῦν τὸν Σωσίαν ἐρωταῖ· Ποῦ ἐστιν ὁ οἶνός μου, Σωσία; Ὁ δὲ Σωσίας οὐδὲν ἀποκρίνεται. Ὁ δὲ Γρηγόριος αὐτοῖς ἐρωταῖ αὐτόν· Ἀποκρίνου, δοῦλε, ποῦ ἐστιν ὁ ἄλλος ἀμφορεὺς; Ὁ μὲν Σωσίας οὐδὲν λέγει. Ὁ δὲ Τροχείλος κατηγορεῖ τοῦ Σωσίου· Ὁ ἀμφορεὺς σου ἐν τῇ σάκκῃ αὐτοῦ ἐστιν. Ἡ δὲ Εὐγενία λέγει· Ἄκουσον, Σωσία, ὁ Τροχείλος κατηγορεῖ σου. Ὁ δὲ Σωσίας· Τί; Τίνος κατηγορεῖ ὁ Τροχείλος; Ἆρα μὴ ἐμοῦ. Γρηγόριος δὲ λέγει· Σιγὰ, Τροχείλε. Ὁ δοῦλος ὃς δούλου ἄλλου κατηγορεῖ, οὐκ ἔστιν δοῦλος ἀγαθός, ἀλλὰ πονηρός, κακός. Σιγαῖ οὖν ὁ Τροχείλος. Οὐ κατηγορεῖ τοῦ Σωσίου ὁ Γρηγόριος, ἀλλὰ ἐρωταῖ αὐτόν· Ἆρα ὁ ἀμφορεὺς μου ἐν τῇ σάκκῃ σου; Σωσίας· Οὐδαμῶς, κύριε, ὁ ἀμφορεὺς σου οὐκ ἔστιν ἐν τῇ σάκκῃ μου. Γρηγόριος· Ποῦ ἐστιν ὁ σάκκος σου; Σωσίας· Ἰδοὺ, τοῦτ᾽ ἐστι βλέπε, ἰδοὺ ὁ σάκκος μου πάρ᾽ ἐστιν. Γρηγόριος· Θὲς τὸν σάκκον ἐπὶ τὴν τράπεζαν καὶ ἄνοιξον αὐτόν. Ὁ οὖν Σωσίας τίθesι τὸν σάκκον ἐπὶ τὴν τράπεζαν, καὶ αὐτὸν ἀνοιγνύται. Νῦν δὲ ὁ σάκκος ἐστιν ἐπὶ τῆς τραπέζας. Ἆρα ἀμφορεὺς ἕν ἐστιν ἐν τῇ σάκκῃ; Οὐκί. Οὐκ ἔστιν ἀμφορεὺς τοῦ οἶνου ἐν τῇ σάκκῃ αὐτοῦ. Ὁ δεσπότης ὁ Γρηγόριος ὁρᾷ οὐδένα ἀμφορέα ἐν τῇ σάκκῃ. Ὁ γὰρ σάκκος τοῦ Σωσίου ἐστιν κενός. Οὐ πληρής, ἀλλὰ κενός. Ὁ οὖν Γρηγόριος λέγει τῇ Εὐγενίᾳ· Ἰδοὺ ὁ Σωσίας δοῦλος ἀγαθός. Τὸν γὰρ ἀμφορέα μου οὐκ ἔχει. Χάριν σοὶ ἔχω, Σωσία. Τὸν σάκκον λαβεῖ καὶ ἀποχωρεῖ. ὁ οὖν Σωσίας λαμβάνει τὸν σάκκον καὶ ἀποκορρεί ἐκ τοῦ οἶνονος. Ὁ δὲ Τροχίλος ἔτι παρέστην. Ἆρα ὁ Τροχίλος τὸν οἶνον ἔχει; Ἡ τρίτη σκηνή. Ὁ Γρηγόριος νῦν ἐρωτεῖ τὸν Τροχίλον, λέγων· Ποῦ ἐστιν ὁ ἐμπορεύς μου, ὦ Τροχίλε; Ὁ δὲ Τροχίλος ἀποκρίνεται λέγων· Οὐκ οἶδα. Οὐκ ἔστιν ἐν τοῖ σάκκοι τοὶ ἐμοὶ. Ὁ οὖν Γρηγόριος κελεύει αὐτόν· Τῆς τὸν σάκκον ἐπὶ τὴν τράπεζαν καὶ ἀνοῖξον αὐτόν. Πρῶτον μὲν ὁ Τροχίλος ἐπὶ τὴν τράπεζαν τίθεσι τὸν ἑαυτοῦ σάκκον, ἔπειτα δὲ ἀνοιγνύται αὐτόν. Ἆρα ἐστιν ὁ οἶνος ἐν τοὶ σάκκοι; Οὐδαμῶς. Οὐκ ἔστιν οὐδέν. Ὁ σάκκος αὐτοῦ οὐκ ἔστιν πληρὲς, ἀλλὰ κενός. Ὁ Τροχίλος λέγει· Ἰδοὺ τὸν οἶνόν σου οὐκ ἔχω, καὶ ἐγὼ ἀγαθός εἰμι δοῦλος. Καὶ ἀποκορρεί. Νῦν δὲ μόνον παρεῖσιν ὁ Γρηγόριος καὶ ἡ Εὐγενία. Ὁ μὲν Γρηγόριος ὀργίζεται, ἡ δὲ Εὐγενία οὔ. Ὁ δὲ ἐρωτεῖ· Ἀλλὰ ποῦ ἐστιν ὁ ἐμπορεύς ὁ ἄλλος; 11 μὲν παρεῖσιν, εἷς δὲ ἄπαιστιν. Ἆρα σοῦ ᾠσθα, ὦ Εὐγενία; Ἡ δὲ Εὐγενία γελᾷ λέγουσα· Οὐκ οἶδα ἐγώ. Ἀλλὰ ἐν τοὶ σάκκοι αὐτῆς ἐστιν ἐμπορεύς τοῦ οἶνου, καὶ κενός. Τέλος.